ރޯދަ ވީއްލާ ވަގުތަކީ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރޯދަވެރިޔާއަށް އޭނާގެ ހެޔޮކަމުގެ ފަތް ބަރުކޮށްލުމަށްޓަކާ ދެއްވާފައިވާ ރަނުގެ ފުރުޞަތެއް. އެގޮތުން، އިރުއޮއްސުމާއެކު ރޯދަ ވީއްލުން އަވަސްކުރުމަކީ ސުންނަތްވެގެންވާ ކަމެއް. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަވަނީ، لا يزال الناس بخير ما عجلوا الفطر. އިރުއޮއްސުމުން ރޯދަ ވީއްލުން އަވަސްކުރާހާ ހިނދަކު، މީސްތަކުން ތިބޭނީ ހެޔޮކަމުގެ މަތީގައި. އެހެންކަމުން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޞަޙާބީ ބޭކަލުން ވެގެންދިޔައީ، މި ސުންނަތުގާ ވަރުގަދައަށް ހިއްޕަވާގެން ތިއްބެވި ބަޔަކަށް. އެކަން ބަޔާންކުރައްވަމުން، ޢަމްރު ބުން މައިމޫން ރަޙިމަހުﷲ ވިދާޅުވަނީ، كان أصحاب محمد صلى الله عليه وسلم أسرع الناس إفطارا وأبطأهم سحورا. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަޞްޙާބު ބޭކަލުން ވަނީ، ރޯދަ ވީއްލުމުގާ އެންމެ އަވަސްކުރައްވާ، އަދި ހާރު ކެއުމުގާ އެންމެ ލަސްކުރައްވާ ބޭކަލުންނަށޭ. އާދެ، ރޯދަ ވީއްލުމަށް އެއްވެސް އެއްޗެއް ނުލިބުނު މީހާއެއްވެސް، އޭނާ ރޯދަ ވީއްލުމަށް ނިޔަތް ގަންނަ ހިސާބުން އޭނާގެ ރޯދަ ވީއްލިގެންދޭ. އަދި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މި ސުންނަތުގާ ހިފުމުގެ އަޖުރު އޭނާއަށް ލިބިގެންދޭ. އާދެ، ރޯދަ ވީއްލުން ސުންނަތްވެގެންވަނީ ކޮން އެއްޗަކުންތޯ ބަލާލާއިރު، އަނަސް ބުން މާލިކް ރަޟިޔަﷲ ޢަންހު ވިދާޅުވެފަވަނީ، كان رسول الله صلى الله عليه وسلم يفطر على رطبات قبل أن يصلي. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ނަމާދު ކުރެއްވުމުގެ ކުރިން ރޯދަފުޅު ވީއްލަވައި، ރުޠަބުން، އެއީ ރޯ ކަދުރުން. فإن لم تكن رطبات فعلى تمرات. އަދި ރުޠަބު ނުލިބިއްޖެ ކަމުގަ ވާ ނަމަ، ތަމްރުން، އެއީ ހިކި ކަދުރުން އެކަލޭގެފާނު ރޯދަފުޅު ވީއްލަވައި. فإن لم تكن حسا حسوات من ماء. އަދި ހިކި ކަދުރުވެސް ނުލިބިއްޖެ ކަމުގަ ވާ ނަމަ، ފެނުގެ ކޯވަރަކުން ރޯދަފުޅު ވީއްލަވައި. އާދެ، އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް މީހުންނަށް ހީވެފަވާ ގޮތުން، ރޯދަ ވީއްލަން ކަދުރު ނުލިބިއްޖެ ކަމުގަ ވާނަމަ، ދެން އެންމެ ރަނގަޅު ގޮތަކީ ފޮނި އެއްޗަކުން ރޯދަ ވީއްލުން. އެހެން ނަމަވެސް، ކަދުރު ނުލިބިއްޖެ ހާލަތުގަ ދެން އެންމެ ރަނގަޅު ގޮތަކީ ފެނުން ރޯދަ ވީއްލުންކަން މި ޙަދީޘުން އަޅުގަނޑުމެންނަށް އެނގިގެންދޭ. އާދެ، ރޯދަ ވީއްލާ ގަޑީގަ އެއްފަހަރާ ގިނައިން ކެއުމަކީ ޞިއްޙީ ގޮތުން ގެއްލުން ހުރި ކަމެއްގެ އިތުރުން، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތާ ވެސް ކަނޑައެޅިގެން ޚިލާފު ކަމެއް. އެގޮތުން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަވަނީ، ما ملأ آدمي وعاء شرا من بطنه. އާދަމުގެ ދަރިޔާ އޭނާގެ ބަނޑަށްވުރެ ނުބައި ކަންވާރެއް ނުފުރައޭ. بحسب ابن آدم لقيمات يقمن صلبه. އާދަމުގެ ދަރިޔާއަށް އޭނާގެ ބުރަކަށި ކޮޅަށް ބަހައްޓާ ވަރުގެ މަދު ސުވާކޮޅެއް ފުދޭ. فإن كان لا محالة، އަދި ކޮންމެހެން ވެސް ގިނައިން ކާންޖެހިއްޖެ ކަމުގަ ވާ ނަމަ، فثلث لطعامه، އޭނާގެ ކާ އެއްޗިއްސަށް ބަނޑުގެ ތިންބައިކޮށްފަ އެއްބައި، وثلث لشرابه، އަދި ބޯ އެއްޗިއްސަށް ބަނޑުގެ ތިންބައިކޮށްފަ އެއްބައި، وثلث لنفسه، އަދި ނޭވާލުމަށްޓަކާ ބަނޑުގެ ތިންބައިކޮށްފަ އެއްބައި ބަހައްޓަން. އާދެ، މިފަދައިން ކަންތައް ކުރަން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މިވަނީ އަޅުގަނޑުމެންނަށް އިރުޝާދު ދެއްވާފަ. އާދެ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ ރޯދަ ވީއްލާ ހިނދު ދުޢާ ކުރުމަށް އަޅުގަނޑުމެންނަށް އިރުޝާދު ދެއްވާފަ. އަދި އެކަލޭގެފާނު ރޯދަ ވީއްލާ ހިނދު ކުރައްވާ ދުޢާއެއް އެއީ، ذهب الظمأ وابتلت العروق وثبت الأجر إن شاء الله. ذهب الظمأ، ކަރުހިއްކުން ފިލާފިޔޭ، وابتلت العروق، އަދި ނާރުތައް ތެމިއްޖޭ، وثبت الأجر إن شاء الله. އަދި ﷲ އިރާދަ ކުރެއްވިއްޔާ، ރޯދައިގެ ދަރުމަޔާ ޘަވާބު ސާބިތުވެއްޖެ. އާދެ، ރޯދަ ވީއްލާ ވަގުތުގެ އިތުރުން، ރޯދައަށް ހުންނަ ވަގުތަކީ ވެސް ދުޢާ ކުރުން މޮޅުއިތުރުވެގެންވާ ވަގުތެއް. އެހެންވެ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަވަނީ، ثلاث دعوات لا ترد. ތިން މީހެއްގެ ދުޢާއެއް ރައްދު ނުކުރެއްވޭނެ. އާދެ، އޭގެ ތެރެއިން އެކަކަށް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވާފަވަނީ، ودعوة الصائم، އަދި ރޯދަވެރިޔާގެ ދުޢާ. އެހެންކަމުން، ރޯދަ ވީއްލާ ވަގުތުގެ އިތުރުން، ރޯދަ ވީއްލުމަށް އިންތިޒާރު ކުރާ ވަގުތާ، ރޯދައަށް ހުންނަ ވަގުތަކީ ވެސް އަޅުގަނޑުމެން ދުޢާ ކުރުން ގިނަ ކުރާ ވަގުތެއް ކަމުގަ ހަދަން އެބަޖެހޭ.